วัสดีจ้าพ่อแม่พี่น้อง สวัสดีปีใหม่เด้อพี่น้อง สำบายดีกันสู่ผู้สู่คนบ่จ้า มาเด้อกินข้าวนำแพท นี่จ้า ทอดหมู ลาบหมู ซิมแล้วก็เผ็ด ตำบักหุ่งพี่น้อง มาเด้อกินข้าวนำกัน แกงไตปลาก็ยังอยู่ แพทเอามาอุ่น เทิงผักเทิงขนมจีนข้าวเหนียวพี่น้อง มาเด้อ มากินข้าวนำกันพี่น้อง ปีใหม่นี่ก็ขอให้พี่น้องสู่ผู้สู่คน อันสุขภาพร่างกายแข็งแรงเด้อจ้าเด้อ เฮงๆ รวยๆ กันสู่ผู้สู่คน มาพี่น้องกินข้าว กินผู้เดียวมื้อนี้ แฟนไปเฮ็ดงาน ลูกก็ตื่นแล้วล่ะ แต่เขาบ่มากินนำดอก ลูกแพทเขาเจ้าขี้อาย ใส่มือแล้วมันต้องแซ่บ กินข้าวเหนียวนะพี่น้อง เอาใส่ของนะ ว่าสิพาพี่น้องไปหาเห็ดพี่น้อง มันครึ้มฟ้าครึ้มฝน มันมืดแหม ย่างเข้าไปในป่ามันมืดแฮง คือสิบ่ได้พาพี่น้องไปเก็บดอกแหม ต่อไปนี้มันก็สิมืดอยู่จั่งซี้ล่ะหน้านี่ กว่าสิแจ้งก็พุ้น ป่าเข้าไป 8 โมง 9 โมง แจ้งก็แจ้งคราวเดียวก็มืดพี่น้อง มันบ่มีแดดนำมื้อนี้ มื้อนี้แพทสิได้ไปหาหมอฟัน หมอฟันนัด นัดมื้อแลงพุ้น 3 โมงแลง ก็เลยว่ามีเวลาสิบ่ได้เฮ็ดหยัง สิพาพี่น้องไปเก็บเห็ด มันคือมืดแท้ซั่นดอก บ่เป็นตาไปดอก ถ้ามีหมู่สิไปอยู่ ส่วนลูกเขาสิไปนำบุ ส่วนลูกแฟนแพทก็สิว่าอีก มันไกลนำแล้วบ่อยากให้ลูกไป กินอยู่ผู้เดียวแซ่บผู้เดียวพี่น้อง มาเด้อ กินอยู่ผู้เดียวแซ่บ แซ่บหลายคน พี่น้องแซ่บนำ ต้นหอม พยายามสิบ่กินต้นหอม สิไปหาหมอฟัน ย้านหมอเหม็น แซ่บ ลาบหมูนี่เฮ็ดง่ายที่สุดพี่น้อง ง่ายที่สุดในสามโลกลาบหมู ทอดหมูแพท คุเล่นคุเล่ใส่ต้นหอม ใส่หัวหอม ใส่ต้นหอมผักชี บีบบักนาว พริกป่น ข้าวคั่ว น้ำปลา ชูรส แล้วซ้ำ แกงไตปลาก็นั่น ไตปลาแพทเอาใส่ตู้เย็นหน่อย แพทค่อยเอาออกมาอุ่นกินทีละหน่อยพี่น้อง หน่อไม้ ข้าวเช้าแพทอันนี้ กินข้าวเช้าตอน 10 โมงครึ่ง ไป นแพทมื้อเช้า แพทบ่ได้ลุกมาเฮ็ดกับข้าวให้ลาวกิน ทีแรกแพทว่าแพทสิลุกมาน่ะ ลาวว่า ต้องเฮ็ดดอก นอนไปโลด ลาวว่า ฉันสิกินมูสลี ลาวว่า ลาวกินคอร์นเฟลกเห็นไหมพี่น้อง มันก็เลย เออ แล้วแต่เธอ คือฮอดบ้านเฮาเนาะ อากาศสิหนาวๆ เนี่ย ยามปีใหม่จังซี้เนาะพี่น้อง ซดต้มปลาข่อใหญ่แหม โอ้ย แซ่บ นั่งกินข้าวข้างผู้เฒ่า พี่น้อง นี่แม่แพท นี่แม่ยายแพท มะเขือ แพทเฮ็ดหลายๆ นี่แพทกินบ่เบิดดอกพี่น้อง แต่ว่าแพทก็เก็บไว้ให้ลูกกินต่อ แล้วเขาตื่นเขาก็มากิน มันตำบักหุ่งเผ็ดบ่พี่น้อง กินบ่ปากบ่เว้าพี่น้อง แซ่บ มะเขือ ได้ยินเสียงเปิดประตูห้องน้ำแล้ว ตื่นแบบ ตาย น้ำบักนัดพี่น้อง ไปเอาน้ำกันเด้อพี่น้องเด้อ มันแห้ง แซ่บ แซ่บ พอแล้ว กินข้าว กินข้าวหลายมันสิอืด กินส้มบักหุ่งเด้อบัดพี่น้อง แพทลืมเอากระดาษฟอยล์ใส่ ติบข้าวมันสิแห้ง พอแล้ว มันว่าอิ่มแล้วพี่น้อง กินต่อ แต่ว่าบ่กินข้าวหลายซื่อๆ กินหลายมันสิอืด มันหายใจบ่ออก กินผัก แต่ว่าแนวมันสิมืด ข้างนอกคือสิบ่มืด ลองชวนลูกชายก่อนนะ ไปหาเห็ด เผ็ดอยู่เด้อพี่น้อง เผ็ดแต่ก็แซ่บ กินไปกินมาก็อิ่มมาได้บัดนี้พี่น้อง เบิ่งเหลือบักอย่างหลายหนึ่ง แต่ว่าเดี๋ยวลูกแพทเพิ่นก็มากิน ส้มบักหุ่งก็เหลือหลายก็บ่ได้กิน แพทก็กินได้ส่ำนี่ล่ะพี่น้อง หมูทอด เฮ็ดกับข้าวแต่เทื่อเฮ็ดหลาย แฟนแพทว่าเธอเฮ็ดหลายกว่าคน 10 คนแล้ววะ ก็เฮ็ดพอดีกว่าบ่พอเนาะพี่น้อง แล้วจ้ะ อันคลิปนี้แพทก็ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ ขอให้พี่น้องเฮงๆรวยๆกันสู่ผู้สู่คนเนาะจ้ะ อันส่งท้ายปีเก่าต้อนรับปีใหม่เนาะ ขอให้มีแต่สิ่งดีๆเข้ามา ขอบคุณหลายๆที่ติดตามแพท ทั้ง FC ใหม่ทั้ง FC เก่า ขอบคุณหลายๆเด้อจ้ะ FC ใหม่ก็สามารถเข้าไปเบิ่งคลิปย้อนหลังของแพทได้เด้อจ้ะ อันมันก็มีทั้งคลิปเก็บเห็ด คลิปกินข้าวแหน่ แล้วก็เฮ็ดกับข้าวแหน่ ปนๆกันไปเด้อจ้ะ ฝากติดตามนำเด้อจ้ะเด้อ ฝากกดไลค์ให้นำแหน่จ้ะ ขอบคุณหลายๆเด้อจ้ะ สวัสดีจ้า